সাব, পয়সা থাকলে আপনার থাকতে পারে, টেকার জোর আমরারে দেখাইবা না। হ্যাঁ? কিতা কইলে রে তিতকিনা ফুয়া, এই আমারে চিনস নি আমি মদরিছ? তুই অত বড়াই করস কিতা রে? এই তোর ভাই আমার ফুড়িরে বিয়া করার বাদ থাকি এই 3 বছরে জানোস নি এক 9 লাখ টেকা নু আনছে। কুনু কাম কাজ করে নি, আমার ডিফায় চলের। অউ যে টাইলস বাইলস, অউ যে গিরিল উরিল, ইতা কার টেকার লাগানি? ইতা আমার টেকায় আমি দিছি, খালি ফুড়ি বিয়া দিয়া ঠেকি গেছি রে বেটাইন। আর নাইলে অখন যে এক ঘটনা ঘটাইলাম অনে, বুঝছো নি? আইজু ও অখন আমার ফুড়িরে লইয়া যাইবো গিয়া, আর টেকা বন্ধ করি দিবো, বাদে আঙ্গুল ছুইবায় আঙ্গুল। ও আব্বা, বাদ দেউক্কা, আর মাতইন না যেন। এই বেটি, বাদ দিতাম কিতা, বাদ দিতাম কিতা? ও তো বাদ দি দি দিছস লকম লম্বা করি। অউ দে বেটায় মাতে না, না মাতি বুবা অইয়া বইত আছে। আর বেটার বাইরে দি বেইজ্জত করার মুরব্বি মানুষ। ইখান বুঝে না যে বেটার টেকায় চলরাম, বেটার টেকায় ফিনরাম, বেটার টেকায় খাইরাম। হউর, হউর করি মূল্যায়ন করের নি। আব্বা, আপনে বেশি মাতিলিরা, হউর করি মূল্যায়ন কররাম করি, আমি কুন্তা মাতরাম না। আমার ভাই এগু ছোট মানুষ, হে হয়তো এখান কইলিছে, কইবো না নি? আইছইন মানতনে খালি টেকার গরম, টেকার গরম দেখাইরা। আপনার ফুড়ি, আপনার ভালা লাগে না, লইয়া যাউক্কা গি। আমি চাই না যে আপনার ফুড়ি অনো থাকবা আর আপনে আমারে খালি টেকার খুঁটা দিবা, টেকার খুঁটা দিবা। এরে, হ্যাঁ? তুমি আমার লগে যেছা করো, তুমার ভাইয়েও মাতে, তুমিও আমার আব্বার লগে মাতরায়, তুমার তার সাহস তো কম নায়। দেখছস নি? দেখছস নি বেটি? অগু বুলে হুরু, হুনো আইজ বিয়া দিলে কাইল হিগালা বায় গেলাম না। আর টেকার খুঁটাও বেটা, টেকা দিছি গতিকে খুঁটা দিরাম। দামান্দর খানা রইলে নি বেটা, তুই আমার ফুড়ির লগে লাগাইছস। টেকা দিছইন করি তো কইরা, না দিয়া কুনু কইরা নি। খালি আমার লাগি করিয়া অতদিন ধরি শান্তিতে থাকরা আর খাইলায় বাড়া বালা। এরে, মুখ বেশি লম্বা অই গেছে না নি? আব্বা, দেখছইন নি? দেখছইন নি? তারার কিলা মুখ বাড়ছে, হে? অউ একবারে হকলতা দেওয়া বন্ধ অই গেলে নি, তারার তেলও কমি যিবো। অয়, অয়, তেল কমি যাইবো। 5 লিটারি তেলর বোতল আর 7 লিটারি তেলর বোতল আইতা না, আর গরুর মাংস মাই গো কইলজা চিনা, দেখি দেখি আনিয়া খাওয়া বন্ধ। বান্দরে তো গাছ বাওয়া হিকাইলিছি না নি, এর লাগি মাথাত উঠিয়া নাচের। অউ গাছর গুড়িত কাটিলিলে শেষ সপ্তাহ। আমার ফুয়ায় কইছে, কইছে, "তোরে লইয়া যাইতাম গিয়া, ইনো আর এক মুহূর্ত রাখতাম না।" এই বেটি যা, গিয়া কাপড় লইয়া আসো, যা, ব্যাগ লইয়া যা। চাও কিতা? যাও, তুমার বাপে কইছইন, বাপর কথা হুনো, রাখো। আর হুন, অউ খালি কাপড় লইয়া আইস, মাল চাওয়ালা কিচ্ছু আনিতে, ইতা হে এমনে গাড়ি দি বইয়া নিয়া দিয়া আইবো নে, দিয়া আইবো নে, এমন কাম করমু। আব্বা। আব্বা বাড়াইও না আমারে, আমারে ভাইসাব ডাকো, আব্বা নায়, আব্বার কুনু কাম রাখছো নি, হ্যাঁ? এই বেটি বারোস না। ভাইসাব, তাহলে হিসাবে বেশি মাতি দিরা। মাতিস না, বাড়ির বল কুত্তায় করে, নাইলে দেখলে নে কিতা করি। যাউক্কা গি বেটা, দেখি দেখ কিতা অয়। এই, এই, কুত্তা কারে কস? কুত্তা কিতা কস? মদরিছ যেন হারাইবো খান কিনিলিবো, বুঝছস নি? এই বেটি, সব আব্বা, আনছি, ও ফিন্দিবার কয়টা কাপড় খালি আনছি। ও বালা করছস, অনো উবাইয়া কইয়া দিয়াও, কইয়া দিয়াও। এরে আমার হুনো, ফুড়িরে ফোন উন দিও না। আমারে ফোন টোন দিবা না, আমারে আনাত যাইবা না, কইয়া দিলাম, খবরদার। খবরদার। মনে থাকে জানি। যাও, যাও, যাও। দেখমু নে কদিন রাখইন বাপে। এই, কিতা? দেখছত নি? বিদেশি টেকার গরমাই দেখছত নি বেটা? বেটার ফুয়ায় বুলে ফোন দিয়া কইছে, টেকা যা যায় খরচ করবো, তবে ফুড়িরে রাখিয়া যাইতো না। বিয়া কিতা লাগি দিছে বেটা? বিয়া কিতা দিছে নি, অত নাটক করবার লাগি, তামশা করবার লাগি। আমি মনো করছ নি আরো যাইমু? আমি যাইতাম নায়। আর তুই তো রান্দা পারস। রান্দা বাড়া তো সবতা পারস। তা পারি বা। যে কুন্তা রান্দা না অইলে রান গিয়া যা, খাইলি মুচিলিয়া পেটো ভুক ধরিতে যা, রান আচ্ছা, গিয়া। তো যেটা কই যাও তুমি, হ্যাঁ। দেখি আমি গিয়া। আমি যাইমু, খালি মেম্বাররে সাক্ষী খান করমু গিয়া অখান। কুনু একদিন লাগতো তো পারে, টেকায়ও টেকায়। হবায় গেছে বেটা, ইবা আমি যাওয়াত নায়। আমি যাই গি হবায় ঘুরে যাই। এ মদরিছ রে চিনে না, হ্যাঁ? তার মনে যেতা মনে চায় অতা করে। দেখবে নে বেটি, দেখবে নে তারে এমন শিক্ষা দিমু, এমন শিক্ষা দিমু, তার আজীবন মনো থাকবো। হে লাম্বা অইয়া অইয়া পাও পড়বো, বুঝছস নি? আমার ফুয়ায় বিদেশ থাকিন কইছে, কইছে, "আব্বা যাও, গিয়া বইনরে লইয়া আও।" যুদিন হে কথা মতো হুনে না, আমার কথা হুনে না, তে ডাইরেক্ট 14 শিকু, আর নাইলে আমার পাও। দুইটা থাকিন একটা অইবা, নাইলে কিয়ামত ঘটাই দিমু। জানো নি আব্বা, আমারে দিয়া চায় ঘরর সব কাম করাইলাইতো। আর ভাই এগু আছে বাউটা, হ্যাঁ, যে সময় ইচ্ছা, অউ চা দেও, ভাত দেও, অতা দেও, হতা দেও। দিলাম তো, আরো বড় কথা কয়, কয় মজা অয় না, লবণ অয় না, ঠিক মতো বুলি আমি রানতে পারি না, আমার লগে দরবার লাগাই দে। ইতা তানরে কইয়ালে তাইন কানোউ লইন না, তাইন তান ভাইয়র পক্ষ লইয়া মরি যাইন। মরবো, মরবো, হুন, এর লাগি কিতা অইছে তো তোরে আমি লইয়া আইলাম। তুই আমার অনো থাকবে, আমার কিতা কম আছে নি? আল্লায় কম দিছইন নি? বরঞ্চ তোর লগে আরো বান্দিয়ানা করবা কত জনে। হনো খাইবে ফিনবে, রাজার আলো থাকবে। আর তারে আর তার ভাইরে এমন শিক্ষা দিমু, আজীবন মনো থাকবো। ওলা লাম্বা অইয়া আইয়া পাও পড়বো। বুঝছস নি? তুই চিন্তা করিস না বেটি, ঘরো তোর বইন আছে, এরপরে ভাইর বউ আছে, তারা কাম কাজ করবো, তুই রাজার আলো থাকবে, খালি হুতবে আর খাইবে। আরে, কিলা লেম্বু লাখান ফুড়ি দিছলাম বিয়া, আর অখন হুকাইয়া কাটা অইগেছে, হুকাইয়া কাটা অইগেছে খালি নির্যাতনে। হুকাইমু না নি আব্বা, হ্যাঁ? আমি খাইতে পারি না, বইতে পারি না, আমার খাওয়া দেখতে পারে না, বওয়া দেখতে পারে না। তান ভাইয়ে গিয়া ফট করি গিয়া তান কাছে লাগাই দেইন। আমারে 5 মিনিট কুনুখানো বওয়াত দেখলে আমার লগে আইয়াউ মাইর লাগাই দেইন। আমি আব্বা কুনু কিছু করি নি, সারা দিনর মাঝে টেলিভিশনো দুইটা সিরিয়াল সকালে দেখি আর দুইটা সিরিয়াল বিকালে দেখি। মাঝখানো তো আমার রান্দা বাড়াও যায়গি, ওটা তারার সহ্য অয় না, ওটা লইয়াও তারা আমার লগে সব সময় অশান্তি করে। সিরিয়াল? তুই চিন্তা করিস না বেটি, আমার বাড়ি গিয়া তুই সিরিয়াল ধরিয়া সিরিয়াল দেখবে, কেউ বাধা দিত না, ইতায় দেখতো পারে না। আচ্ছা ও বেটি, সিরিয়াল কিতা? ইয়াল্লা আব্বা, সিরিয়াল চিনো নায় নি? অউ যে স্টার জলসার মাঝে নাটক দেয় না নি, এক বেটায় দুই বিয়া করিলায়, হ্যাঁ, জালে জালে মাইর লাগে, এগু আরেগুরে বিষ মাখাইয়া দিলায়, হরিয়ে যে তাকে জল্লাদ, বউরে ডিভোর্স দেওয়াইলায়, ওটা দেখো নায় নি তুমি? ওটা অইলো স্টার জলসা। আরেকটা দেখি রান্দার চ্যানেল, বুঝছো নি? মজার মজার রান্দা ওগুর মাঝে হিকায়। তো আমি কয়েকটা হিকিলিছি। আমি ভালা ভালা জিনিস দেখি। ও ওটা দেখি আরলে তারা দুইও ভাইয়র শুরু অই যায় আমার লগে মাইর। ও বেটি, জামাইরে কিলা সাইজ করা লাগে ইতা দেখায় না নি? ওইটা দেখায় আব্বা, জি বাংলাত দেখায়। ই চ্যানেল আমি দেখার সময় পাই না। আমি কইলাম না নি, দুইটা দুইটা চাইরটা সিরিয়াল দেখি আমি আর পারি না দেখতাম। জি বাংলার মাঝে দেখায় যে জামাইরে কিলা ঠিক করা লাগে আর দেওররে কিলা ঠিক করা লাগে। ওগুন আমি দেখতে পারি না। তারা আমারে আর অউ চ্যানেলগুন দেখতে দেয় না। এক কাম করবায়, বাড়িত গিয়ালে খালি অগুইন দেখবায়, ভবিষ্যতে যুদি হে আতো পাও ধরি নে, তে হগুইন হিকিয়া রাখবায়, পরে হনো প্রয়োগ করবায়, বুঝছো নি? তে আর অখন চলো, দেরি করি লাভ নাই। আচ্ছা আব্বা, আইউক্কা। সাদিয়া, কিবান হিবায় আর আমার বৌমায় অপেক্ষা কররা। আর এখান কথা, এই দামান বেটায় যুদি তুমারে ফোন দে, ফোন ধরবায় না, ফোন উঠাইবায় না। যুদি ন ভুলবশত ধরিলাও, কইবায় ডাইরেক্ট আমার গেছে ট্রান্সফার করি দিলাইবায়। আব্বা লগে মাতো, আমার লগে মাতো। এরে, ইতা জানো না তো, লেলাই লেলাইয়া ফোন দিবো। যে সুন্দর চাইবো, খাতির জমাইতো, জমাইয়া চাইবো তুমারে বুলাইয়া বালাইয়া কুনু মন্তে, বেটিন্তর মন তো নরম, গলি যিবায়। নিতোগি পারে নি, হিনো নিয়ারলে বাদে তুমার উপরে আরো বেশি নির্যাতনর মাত্রা বাড়াইবো। এরলাগি ইতা কথা, বেটার ফোন টোটালি ধরবায় না, বেটায় আগেই আমার পাও ধরবো, এরপরে তুমারে নিবো, ঠিক আছে? জি আচ্ছা আব্বা, আমি ফোন ধরতাম না। বক্কর ভাই নি? আরো যেতা হুনলাম, ইতা হাছা নি? ওই চাচা ঘরর ভাই, তুমি ঠিকউ হুনছো। অউ যে তাই নানি কিতা করছে জানো নি? তাইর বাপরে ফোন দেওয়াইয়া আনাইছে। তাইর বাপে আইয়া টেকার গরমাই দেখায়। ফুয়া এগু বিদেশ নানি, আমার অউ যে সম্বন্ধিক এগু বিদেশ থাকে নানি, হগুই বুলে ফোন দিয়া কইছে তাইরে নিবার লাগি। বেটা আইছে, উতান লাগাইছে, আইয়া বেটা লইয়া যাইতোগি। আমি কিতা করছি, কইছি, "যা, যা দেখি কদিন থাকতে পারস, আমি আর যাইতাম নায় আনাত।" না রে ও ভাই, রাগ গুসা সবারও থাকতো পারে। তে ভাবি হনো থাকতো কেনে? গিয়া আনিলাও। আনলাম নে, যুদি বালায় বালায় যাইতো, তারা নু টেকার গরমাই দেখাইয়া গেছে। টেকার গরমাই দেখি কতদিন থাকে, কতদিন খাওয়াইতা পারইন ফুড়িরে, আমিও অখান দেখিয়া দিতাম চাই। ই মানলাম, তারার টেকা আছে, ভাত খাওয়াইতে পারবো, কিন্তু মাইনষে বিয়া শাদি কিতার লাগি দেয়? সংসার ভাঙবার লাগি নি? রাগ গুসা বাদ দেও, দরকার অয় আমি যাইমুনে। আচ্ছা, লাগলে নিমুনে রে বাবাই তুমারে লগে। অখন না, তানরও কিছু হেরকি ভাঙ্গউক দনু। টেকার গরমাইয়ে বাপর কথায়, ভাইর কথায় যেনে গেলাগি। দেখি বাপ ভাইয়ে কদিন তানরে খাওয়ায়। আর এখান কথা কই, তানরে যেনে আমি আনতাম। আনিয়া আমার ঘরো তো আরো ঝগড়া। ঝগড়া কিতা লইয়া জানো নি? এখান কুন্তা রানতো পারে না, কুন্তা ওই যে একটা কাম করতো না নি। ইতা কামর লগে নায় বা। খালি আছে কে কিতা কইলো, কিতা খাইলো, অতা লইয়া। খাউজাইয়া বেমার আনে, খাউজাইয়া বেমার আনে, আমার কানো কানো গেনা গেনা করে, খালি আমি মাইর করতাম, দরবার করতাম, আগলা অইযিতো, বুঝছো নি কিতা? বুঝছি, বুঝছি আমি। এক কাম করো, ভাবিরও রাগ কমউক, আর তুমিও কয়দিন বাড়িত থাকো, তুমারও রাগ কমি যাউক, আর বাদে দুইওজন একলগে গিয়া ভাবিরে আনিলিমুনে। আর তো কইলাম না নি, হিয়া আনমুনে, কিন্তু আমি অত সহজে নায় ভাই, গেছে না নি, দেখি তাই ফোন উন দেয় নি। ফোন দিলে তখন আমি কয়েকটা কথা কইমু, কয়েকটা কথা কইমু, কথায় যুদি শিক্ষা অয় আর কয় বুলে না, ঠিক আছে, ভুল অইছে, তখন যাইমু, নাইলে না, এর আগে আমি যাইতাম নায়। কই যাইতে আছলায়? যাইতাম আছলাম তো বাজারো। বাজারো? ও। তে আও, আমিও বাজারো যাইতাম। আমারও যে ভাই এগু, হ্যাঁ। রাহিম। রাহিম। রাহিমরে দুই চোখে দেখতে পারে না। ইগুর লগে তোর লাগ কিতা বে, ছোট ভাই হিসাবে তুই দেখিলতে পারস না নি? সংসারটা রে বাবা ভাঙবো। তাই যে অবস্থা লাগাইছে, ঠিক আছে, বেটিন্তর একটু আকল কম থাকে। আব্বা আইন না কেনে বুঝলাম না। অত সময় ধরি বারছে না। আজকে আফা আইরা অত দিন বাদে। আমার যে খুশি লাগে, অত দিন বাদে আমার বইন আইবো। আবার আগের মতো আড্ডা দিমু, মজা করমু। কিতা গো ছোট মা? হ্যাঁ? ইনো বইয়া অত খুশি কিতা? কিতা অইছে? আজকে আফা আইরা তো, ভাবি, অতার লাগি অনো বই রইছি। যে খুশি লাগে জানো না, ভাবি। বইন গো, জামাই সংসার ছাড়িয়া, বেজার লাগিয়া জামাইর বাড়ি থাকি বাপর বাড়িত আওয়া, এটা মেয়ের লাগি কুনু সময় খুশির খবর অইতে পারে না। ভাবি, বেজার লাগলে আফার আর দুলাভাইর লাগছে, আমরার তো আর কুন্তা নাই। আমার যে খুশি লাগের, অত দিন বাদে আমার বইন আইরো, অত দিন বাদে আমার বইনরে পাইরাম, আমার যে আনন্দ লাগে। খুশি ভাবে যদি তাইন আইতা, জামাইরে লইয়া আইতা, তাইলে কুনু কথা আছলো না। তুমার ভাইয়ে বিদেশ থাকি ফোন দিয়া কইছইন যে যাও, আমার বইনরে লইয়া আইও। আর আইরা বালা কথা, কুনদিন যাইবা আর জামাইর ঘরো, জামাইয়ে নিবা না নিতা না, তারও তো কুনু নিশ্চয়তা নাই। তাইলে খুশির খবর কিলা অইলো? তুমি কও চাই। অইছে যাও বুঝছি, আমার বইন আইরো, অতার লাগি তুমি খুশি নায়। না গো বইন, খুশি তখন অইলাম অনে, যদি দুলাভাইরে লইয়া আইতা। যাই হোক, আমি তানরে বুঝাইমু, চেষ্টা করমু যে কয়েকদিন থাকিয়া তাইন আবার বুঝ মনো করিয়া জামাইর বাড়ি যাইতা। কারণ আমি কুনু সময় চাই না একটা সংসার ভাঙুক, জামাই বউ আলাদা থাকুক, সবসময় চাই পরিবার সংসার লইয়া থাকুক। ও সাদিয়া। আব্বা আইছে, আব্বা আইছে। অনু, আমার ফুড়ি লইয়া আইছি। আমার ফুয়া। ও বেটি, যে লাম্বা লাম্বা মাতে, বুঝছস নি? আমিও কই আইছি, যতদিন আইয়া আমার গেছে লাম্বা অইয়া পড়ছস না, অতদিন আমার ফুড়ি দিতাম না। আমার ফুয়ায়ও ফোন করি কইছে, "আব্বা লইয়া আও, টেকা পয়সা যা লাগে খরচ করমু, দরকার লাগে তার উপরে মামলা করিয়া তারে জেলর ভাত খাবাইমু, এরপরও ফুড়ি দিতাম না।" ভালা আছো নি? ওই রে বইন, আমার আর বালা থাকা। আব্বা, আপনে ঠিকউ কইছইন। আফা যতদিন ইচ্ছা অনো থাকবা, কুনু সমস্যা না, প্রয়োজনে সারা জীবন থাকবা, যতদিন পর্যন্ত দুলাভাই আইয়া লইয়া গেছইন না। জামাইর ঘরো যদি বউয়ে ইজ্জতে থাকে না, তাইলে ই সংসারর কুনু মানে আছে নি? কউক্কা চাইন। ওই গো বইন, শান্তি পাইছি না, অত কষ্ট করিও তারার মন পাইছি না। আর তুমি তো জানো যে হুরুবেলা থাকি আমার ঘুম 10টা 11টা পর্যন্ত, তো অনো আর কি 10টা 11টা বাজে আমার উঠতে উঠতে, অতা তারার সইজ্য অয় না, অতা লইয়া আমার লগে মাইর লাগাই দেয়। আর খানি আর কি যে সময় যেটা মনে চায় অতা বানাইয়া খাইলাই, ইটাও তারার সইজ্য অয় না। সব জিনিসর মাঝে ভাই এগু আছে, ইগু আরো বেশি লাগাইয়া দেয়। হুনো গো মাই, ইনো যখন আইছো, ঘুমাইবায়। 11টা, 12টা, 1টা, 2টা, দরকার লাগে দিনে রাইতে ঘুমাইবায়। আর খানি, তুমি খালি অর্ডার করবায়, তুমার মাইয়েও কইছে, আমার বৌমা আছে, রান্দিয়া দিবো। খালি খাইতে থাকবায়, রাজার হালো থাকবায়। আরো বেটি, কইনা বেটি, ঘটনা অইছে কি, আমার ফুড়িয়ে কিতা সিরিয়াল দেখে না কিতা, অগুতা একটু দিবায়, সিরিয়াল ধরিয়া যাতে দেখতো পারে আমার ফুড়িয়ে। ও আব্বা, কুনু সমস্যা নাই, সিরিয়াল তো আমিও দেখি। আব্বা, মজা অইবো সিরিয়াল। আব্বা, ইটা লইয়া আপনে কুনু চিন্তা করবা না। আফা যখন আইছইন, আফার সব দায়িত্ব আমার উপরে। ওই। আফা কিলা বালা থাকতা, ইটা আমি ব্যবস্থা করমু। কইছি না নি, আমার বৌমা আছে, বৌমায় বেটি তোরে ইতা দেখবে রে কিতা করে, তাক সারা জীবন থাকবে, গুলাম বাইচ্চা আও। দেখি আইনি, না আইলে নে রে, ফাটাই দিমু, লাল ঘরো থাকি আইবে। আচ্ছা, 7 বছর। ফালাইছে নি তোমার। বইন ঘরো। ওই, যাও, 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 যাও। আব্বা, আপনে আউক্কা। ওই, আইরাম, এক গ্লাস শরবত খাইয়া দিন। যাও, ওই শরবত, একটু স্যালাইন বানাও, সাইন, মাথা খানো ঘুরা। জি, আব্বা। ফোন। পরে আমি কিছু কথা। হ্যালো। ওই, তুমি কামো নি রে? ওই, কাম করো, ঘটনা অইছে তুমার বইনরে লইয়া আইছি বাড়িত, অউ মাত্র আনিয়া হারাইছি। তা হে বাক্কা লাম্বা মাত মাতিলিছে। ওই, তুমার কথা মতো আনছি, কইছি অনো থাকতো, খাইতো দরকার লাগে সারা জীবন, ভাই আছে, বাপ আছি, ভাই আছি, সারা জীবন খাইবায়। ওই, ওই। না, ইতা কুনু সমস্যা নায়। পাঠাই দিতায় নি তারে লাল ঘরো? আচ্ছা, দেখি 2-4 দিন বার চাই, আয় নি। যুদিন লাম্বা অইয়া পাও ধরিলে, ইয়াতে কিতা করতাম? দিতাম না নি? আচ্ছা, আনিলে ডাইরেক্ট নারী নির্যাতনর কেস। থাকিয়া আউক কয়দিন। তার ভাই হুরুটা আয় রে, চেংড়া ফুয়া যে, হে বুলে যে হিসাবি, বুঝছো নি? আমার ফুড়ির বুলে খালি খুদ ধরে, রান্দা মজা অয় না, অতা অয় না, হতা অয় না। আছে খালি বদনাম গাওয়াত, অগিয়ে বিষ ঢালে। মানষর হুনছি, অউ যে ছোট ছোট ননন থাকলে বিষ ঢালে, ই দেখরাম দেওরে বিষ ঢালে খানো, তাইর জামাই। ভাত চাইরটা যে সকালে রান্দিয়া থইয়া গেলে, খাইয়া বারইলে না কেনে? খাইতে তো অখন ভালা লাগে না রে বা, রাগ গুসা করি তো ভাবিরে পাঠাই দিলায় বাড়িত। রাগ গুসা আমি করলাম নি? তাইর বাপ, তাইর ভাই, তারা কইলো তাইরে নিতো কিনতে কি লইবা গেলোগি, অনে আমি কিতা তলে পড়িয়া রাখতাম নি তাইরে? এক কাম করো অখন, ওই ভাবিরে গিয়া আনো, আর নাইলে কামর মানুষ একটা রাখো। ই তো আরো যন্ত্রণা। ভাত চাইরটা রানতে, তরকারি ওজরে রানতে, তুই যখন পারস, ইতা বিদেশ বাড়িত গেলে মানষে অলা নিজে রান্দা খায়। তুই মনে কর বিদেশ আছস, তোর তো আর কুনু কাম নাই। ভাত চাইরটা ফুটাইতে আর কিতা, অখানো পারতে নায় নি? ইলা আর কতদিন বা? আমার লগর বন্ধু বান্ধব অকলাইন্তে আমারে শরম দে। কয়, "তোর ভাবিয়ে তোর ভাইরে ফালাইয়া গেছইন গি।" তুমি যুদি না আনতে পারো, তাইলে আমারে কও, আমি গিয়া লইয়া আই। দেখো কত বড় কারবারি অইছে। হে গিয়া আনিলতো, আমি না আনলে গিয়া হে আনিলতো। এই, আমি কিতা সাধে ফালাইয়া রাখছি নি? দেখি তাইন কদিন থাকতা পারইন, ইনো আইয়া কিতা করইন? তোর লগে লাগ, তোরে দেখতো পারে না, তোরে দেখতো পারে না, ইগুর লাগি তোর অত মায়া কিতা লাগিবে? আমি কইছি, আমার ভাই, আমার সংসার লইয়া যুদি তুমি চলতায় না পারো, তে ইনো আমি তুমারে রাখতাম নায়। তাই কিতা করছে? তাইর বাপরে খবর দিছে, তাইর বাপে আইয়া তাইরে লইয়া গেছে গি। অখন কিতা আমি তাইর লাগি ঠেকাত নি? ও তো তুই রানতে চাইরটা খাইলিরাম না নি, আমরা আটকিমু নি? আটকাইন না নি তে বা, ইতা রানতে উনতে আর ভালা লাগে না বা অখন। বুঝছি, বুঝছি, তুই তো আমারে সরাসরি কুনতা কইতে পারে না, অখন নায় আমার বুঝা মাইলো। তুই তো কইতে চাইরে, যুদি ভাবিরে আনি না, তে তোরে বিয়া খান করাইলতাম, যা। দূর রে বা, যাও রে বা, আমি অতা তুমারে কইছি নি অখন? কইছি নি তে, তুই রানতে পারস যখন, রানলে সমস্যা কিতা বে? তুই চাইরে নি আমার মাথা, তোর ভাইর মাথা নষ্ট অইতো গিয়া অনো। আমি কইছি যতদিন থাকতো পারে, দেখি তাই কদিন থাকতো পারে। তাইর বাপে ভাইয়ে কদিন তাইরে খাওয়াইতো পারে, আমিও অখান দেখিয়া দিমু। এরলাগি আমি আনরাম না। দেখো, তুমি যুদি তুমার বইনরে ইনো রাখতে চাও, আমার কুনু সমস্যা নাই। আমারে কও, আমি আমার বাপর বাড়ি যাইগি। তুমি যেদিন দেশো আইবায়, ওদিন আমি ফিরিয়া আইমু। আইজ এক বছর ধরি জামাইয়ে কেনে নেওয়াত আইর না? হে, ইখান বুঝতায় না, তাইর খাইছলত বেশি বালা। ও এরলাগি নেওয়াত আর না, বুঝো না? একটা কামও আত দেয় না, সব কাম আমার একলা একলা করা লাগে। কেনে, আমারে কিতা ইনো বান্ধি রাখিয়া গেছো নি যে তাইর সেবা যত্ন করমু, আমি খাওয়াইতাম বইয়া বইয়া? তাই কাম করতে পারে না? আস্তা দিন খালি ঘুম আর ঘুম, আর মোবাইল টিপানি তো আর আছেও। কিতা কইলায়? আমি বুঝাইয়া কইতাম? ও সোনা মাই গো, তুমার বইনরে নি আমি বুঝানিত যাইতাম? আমি যুদি বুঝানিত যাই, তাইলে আমার লগে মাইর ধরে। উঠিয়া কয় বুঝি আমি জিদ করি, হিংসা করি, আমার ভিতর বুঝি বালা না। তুমার যে বইনর মুখ, ই মুখর লগে আমি পারতাম না। আমি বিদেশির বউ অইয়াও আমি অতখান পারি না। ও, আরোখান মনে অইছে। হুনো, তুমার বইনে কিতা কয়? কয় বুঝি আমি যেতা ফিন্দি, তাই অতা ফিন্দিতো। আমি যে চুড়ি ফিন্দি, তাই অলাখান সুন্দর সুন্দর চুড়ি ফিন্দিতো। আমি যেলা গুছাইল থাকি, তাই অলা গুছাইল থাকি। আচ্ছা, কও চাই, তাইর জামাই তাইর লগর নি, হে? লগ লাগাইল যুদি থাকতো, তে নি কিমান ঠিক আছে, কইলাম অনে না, জামাইরে কও, জামাই আর না। আমার জামাই আমারে দের, এরলাগি তাই কিতা, তাইও ফিন্দিতো নি, হে? ইখান বুঝে না নি? ইখান বুঝে না নি যে জামাই লগে নাই, ইতা আমি পাইমু কই থাকি? ভাইয়াইন্তে দিলে ইতা। আইছো তো তুমি। ও তুমার উপরে বুঝায় না নি, তুমার উপরে বন্দুক থইয়া শিকার করতে চার তুমার বইনে। আসল কথা অইলো গিয়া অখান। আমি রে সোনা পারতাম না। আমার ফাইনাল কথা, আমি আমার বাপর বাড়ি যাইমুগি। তুমি আইয়া হারলে আমি আইমু। না। তুমি যুদি বিশ্বাস না করো, তো সাদিয়া আছে, সাদিয়ারে জিগা করো। তাইও জানে, আমরা মায়া করতে তো আর কম করি না, হে? ভাবি, আফারে কিতা তুমি বুঝা মনো করো নি? এরে, তুমি রাখো চাইন ফোনটা, আমি পরে ফোন দিরাম তুমারে। আচ্ছা, 10টা মিনিট দেও, আমি ফোন দিরাম। সাদিয়া, ই কথা কেনে কইরায়? আমি কেনে বইনরে বুঝা মনো করতাম, হে? তাইন কাম কাজ করইন না, তো কিতা অইছে? আমি করি না নি, কও চাইন। আমি তো খারাপ কিচ্ছু কইলাম নি। ভাবি, ভাইসাবর লগে তুমি ফোনে যা মাতছো, আমি অনো বইয়া সবতা হুনছি। আর আমার ভাই বিদেশ থাকইন, আমার ভাইয়ে বিদেশ থাকি টেকা পাঠাইয়া ই পুরাটা সংসার চালাইন। আমরা বইনাইন্তে তাইনর টেকা খাইতাম না তো কে খাইতো? তুমি ইনো মাতরা কে? বইন গো, আমি যে মাতলাম, ইখান তুমি হুনিলাইলায়, কিন্তু আশপাশ এলাকার মানষে যে মাতে, ইখান তুমি হুনো না? হি, কত মানষে আমারে কততা কয়, সব কথা তো তুমার তানর কানো দেই না। বিয়া অই গেছে, জামাই বাড়ি থাকি আইছইন আইজ এক বছর অই গেছে, এখন পর্যন্ত জামাইর বাড়ি যাওয়ার নাম নাই। তুমি বুঝো না, মানষে কততা মাতে, তারপরে তো সহ্য করি। বিয়া শাদি অই গেলে একমাত্র ঠিকানা অইলো গিয়া হউর বাড়িত। হউর বাড়িত থইয়া কেউ অতদিন থাকে নি, কও চাইন। আমি অউ কথাটাও বুঝাইতাম চাইরাম যে সবতার পরে তানর তো সংসার, ইলা কিতা জিন্দেগি যাইবোগি নি? অইছে ভাবি, তুমার মুখখান বন্ধ করো, আর শাক দি মাছ ঢাকার চেষ্টা করিও না। তুমি যে ভাইসাবরে কইছো, আমার বইন তুমার বুঝা অই গেছে, তুমার সহ্য অর না, তুমি তুমার বাপর বাড়ি যাইতায়গি, যাওগি। আমার ভাইয়ে আইয়া হারলে তুমারে গিয়া আনবানে। কিতা কইলায়? আমি গেলে যাইতামগি? ই সংসারর লাগি আমি কিতা না করলাম? হে, কত মায়া করলাম তুমারে, আর তুমি আমারে অখন কইরা বিদায় করি দিতে চাইরায়। ও, আসলে সবতার পরে স্বার্থ। বড়গিয়ে মনে হিকাইয়া দিছে, এরলাগি তো অলাখান তেজ বাড়ি গেছে। হিগে তো 2-3 বছর থাকছে জামাইর ঘরো, তুমারে তো বিয়া দিলে এক বছরও থাকতায় না, ফট করি আইবায়, যে রাস্তা দি যাইবায়, অউ রাস্তা দি আবার ফিরিয়া আইবায়। ভাবি, মুখ সামলাইয়া মাতো। লিমিট আছে মাতার, লিমিটর ভিতরে থাকিয়া মাতো। ইতা কিতা মাতরায়, হ্যাঁ? অখন গিয়া আমি আব্বার দ্বারা বিচার দিরাম তুমার নামে, দেখবায় তুমি অখন। বিচার দিয়া আমার কিছু করতে পারবায় নি, যাও করো গিয়া। কারণ আমার জামাইয়ে বিদেশ থাকি টেকা পাঠার, তুমি তান খাইয়ায় খাইয়া খাইয়া অত বড় বড় গলায় মাতরায়। ইতা বন্ধ অইযিবো, যে সময় বিদেশ থাকি টেকা পাঠানি বন্ধ অইযিবো, অউ সময় বুঝবায়। বাপরে কইতে। যাও, যাও। তা কেয়ার করি না আমি। কি আইছো? কিন্তু বড় শয়তানিরে তো বার করাউ লাগবো। তাইরে না বার করলে আমি ই সংসারো শান্তিতে থাকতে পারতাম না। মাই গো মাই, ছোটটার তেজ দেখছো নি? কই পাওয়ার পাইছে? বড়টায় দিয়া দিছে পাওয়ার। নাইলে ছোটটা তো আমার লগে ইলা মাততো না। যা টাইট করার বড়টারেও করতে অইবো। কিতা বিষয়? ফুয়ারে ফোন দিয়া হারলেউ 10টা দিলে একটা ধরে। আর খালি বিজি দেখায়, বিজি দেখায়, খালি কয় পরে ঘুরাইরাম, পরে ঘুরাইরাম, আর কুনু খবর নাই। পয়সা কড়িও আগলাখান দেয় না, হ্যাঁ? ঢুকিয়া মাপিয়া পয়সা দেয়, কিন্তু বাজারও অয় না ঠিক মতো। আব্বা, আব্বা। কিতা বেটি? জানো নি, ভাবিয়ে কিতা করছইন? কিতা, কিতা করছইন? আফারে যদি তাইনর জামাইর বাড়িত না পাঠাও, তে তাইন যাইবা গি তাইনর বাপর বাড়ি। আর ভাইসাব আওয়ার আগ পর্যন্ত তাইন হনো থাকবা। ভাইসাব আইয়া হারলে তাইন আইবা, এর আগে আইতা না। ও আচ্ছা, ঘটনা বুলে অবায় ফেস খাইছে, হে? এর লাগিউ তো আমার বাফজানে আমার ফোন ধরইন না, আর যদি ন ধরইন, তে পরে ঘুরাইরাম, পরে ঘুরাইরাম কইয়া রাখি দেইন। আগর লাখান পয়সা কড়িও পাঠাইন না। আচ্ছা, আচ্ছা, তার মানে তান বউর কথা অখন চলরা, হে? আচ্ছা, বৌমা কই? আর কই, বারিন্দাত ভাইসাবর লগে ফোনে মাতরা। তাইন মনো করছইন, তাইনর ইতা কথা কেউ হুনতো নায়। আমি যাওয়াত লাগছি, আখতা দেখি তাইন কিতা মাতরা। অউ হুনলাম, যেমনে আমারে দেখছইন, কথা ঘুরাইলিছইন। তাইন মনো করছইন, তাইন কথা ঘুরাইলিলে মনো কয় মাইনষে মনো কয় আর বুঝতা নায় কুন্তা। অয়, অয়, কথা ঘুরাউক্কা আর যেছাতা করউক্কা। মদরিছ তান সিদ্ধান্তত অটল থাকবা। বক্কর যত সময় ইয়া না লইয়া পড়ছে না আমার পাও, অত সময় আমার ফুড়ি অনো থাকবো, অনো থাকবো। এর লাগিউ তো আমি ফোন দেই। কিতা খালি বেটি গি কয়, busy, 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 phone দেয় না, তে কিতা কয়, কুন্তা বুঝি না। তাইন বুলে হবায় কানেকশন লাগাইয়া মাতরা নানি, হে? অয়, দুই চউখে আফারে সহ্য করতে পারে না অখন ভাবিয়ে। আচ্ছা, মাতউক্কা তাইন, যত মাততা পারইন মাতউক্কা। তবে আমার সিদ্ধান্ত আমি বদলাইতাম না। দরকার লাগে আমার ফুয়ার টেকা দি যেতা লইছি, যে টেকা পাঠাইন, ইতা তার তো দিতাম না, ইতা লাগতোও না আমার। আমার বাপর খালি যেতা সয় সম্পত্তি আছে, দরকার লাগে অতা বেচিয়া ফুড়িরে খাবাইমু, ফুড়ির ভরণ পোষণ নিমু। অউ হনো দিলে তো অউ গুলাম বাইচ্চারও লগে টেকা দেওয়া লাগতো, তে অনো একলা থাকো। যতদিন বাঁচিয়া আছি, অউ হকলটিন অউ ফুড়ির তলে ডালমু। আচ্ছা, হুনো, আমার ফুড়ি কই? আর কই, আফা সিরিয়াল দেখরা। ও আচ্ছা, আচ্ছা, দেখো, বেশ করি সিরিয়াল দেখো, তুমি ইতা কইও না আমার ফুড়িরে। যাও, সাইন, যাও। গিয়া দেখো কিতা করের। আচ্ছা, আব্বা, যাও। আফারে কিছু কইতাম না। অয়, কইও না ইতা। হেষে মন খারাপ করবো। বিষয়টা জটিল অই যার না কিতা? ফুয়ারে দেখি চাইন আরেকবার ট্রাই করি। তো, বেটি এগু সেগু যে, ইতা যে খাইয়া কুনু কাম নাই, অবসর। অবসর বইতাছইন, খালি আমি ফোন দিতাম আর খালি কইতা, "অখন কিতা সংযোগ নাই, সংযোগ নাই।" দূর বেটি, দূর, দূর, মাইলে নেউরি। সংযোগ দিয়া দেস না কেনে? এখন দেখমু আমিও, তুমার গেছে কার ইজ্জত বড়, তুমার বউর ইজ্জত না তুমার বইনর ইজ্জত? কতদিন ধরি তুমার বইনরে আনিয়া অনো রাখি দিছো, হে? তুমি তো মাত হুনরায় না, মাত তো হুনরাম আমি। আশপাশ মানষে কততা মাতের, ইটা সহ্য করা লাগের আমার। আমি একটা মহিলা মানুষ, জামাই তালে নি জামাইর উপরে পড়লো অনে। তুমি তো নায়, তুমি তো সুখে আছো, কুনু চিন্তা নাই। কেউ কিছু কইলেও তুমার কানো যার না, সব কথা তো আমার সহ্য করা লাগে। আমি ঘরটাও দেখা লাগে, বাইরটাও দেখা লাগে। আমি জানি না, আমি আমার বাপর বাড়ি যাইমুগি মানে যাইমুগি। এখন তুমি যেটা ডিসিশন নেওয়ার তুমি নেও। আব্বার কথা কইরায় নানি, আব্বার কথা কইয়া লাভ নাই, কারণ আব্বারে ছোটটায় যেটা কানো দেইন, অতাও আব্বায় অতা লইয়া নাচইন, বুঝছো? বড়জনর কথা কইছইন যে দরকার লাগলে তাইন রানীর লাখান তানরে রাখবা, তারপরেও তুমার গেছে আত পাততা না। যা সয় সম্পত্তি আছে সব বিক্রি করবা, বিক্রি করিয়া ফুরিরে সুখ শান্তিতে রাখবা ঘরর মাঝে। তুমি ফোন ধরায় না, কুনু সমস্যা না, তাইন তুমার লগে আর যোগাযোগও করতা না। এখন বুঝছো? বুঝাইতাম পারছি আমি? তাইন কিতা চাইরা না চাইরা তুমি বুঝতা পারছো? হুনো রে পুত, আমিও ফোন দিলাইলাম, ঘুরি ফিরিয়া দেখলাম, আসলে তুমার কুনু দুষ-উষ নাই। আমার ইগু একটু পাগল টাইপর। আর অতদিন বার চাইলাম, কই দেখি তুমি আওনি না, তুমিও তুমার বাপর ঘরর আইছো না। তবে বেটা মানষর ঠিক থাকা বালা, বুঝছো নি? বেটাইন্তে ঠিক করলে অয় বাদশা, আর বেটিন্তে ঠিক করলে অয় বেশ্যা। অয় তুমি বাদশার লাখান, তুমি তুমার বাপর ঘরর, বুঝছো নি? তুমারে একটা কথা কই রে বাবা, আমিও ফোন দিলিলাম কিতা লাগি জানো নি? আমিও ছোট অইযাই, কারণ ঘুরি ফিরি ফুড়িন্তর জাগা বাপর বাড়ি না, জামাইর বাড়ি, বুঝছো নি? তুমি আইয়া একটু কষ্ট করিয়া নেওগি, আমি পারলাম অনে, আমি পারলাম অনে লইয়া যাইতাম, কিন্তু গেলে মানষে কিতা কইবো, কই তুমার বউ তুমি আইয়া লইয়া যাও। আর মনো কিচ্ছু রাখিও না, আমার ফুয়ার কথায়, বুঝছো নি? আমার ফুয়ার সাল্লাত পড়িয়া ফুড়ি আনি আটকাইয়া রাখছিলাম। সপ্তার পরে ফুড়ির বাড়ি যুদি মুড়া হুরইন জুতা লটকাইয়া তো এরপরে আমরা বাফাইন উন্ড অইয়া যাইতে অইবো, ফুড়ি বিয়া দিলাইলে খাল ফালাইতে অয়, বুঝছো নি? না, না, না। না রে ফুত, তুমি মানষর বাইচ্চা বেটা। আমি তো অউ যে যেদিন ফুড়ি আনাত যাই, যতখান মাত মাতিছি, সব অন্যায় মাতিছি আমি। তুমি তো খালি মুখ ভরি সহ্য করছো। তুমি মানষর বাইচ্চা বেটা। আর ভাইসাব কইও না রে ফুত, ভাইসাব দি কিতা করতায়? হে আমারে গাছো তুলিয়া মই হরাইলিলো। হে আমার ইজ্জত রাখছে না, হে তার বউর ইজ্জত রাখছে। না, না, তার টেকার আমি ধার ধারি নি বেটা। হে অখন আমার বাপর আমলি, দাদার আমলি যেতা সম্পদ আছে, অগুইনও খাইয়া ফুড়াইতাম পারতাম না। তাইন কয় টেকা রুজি কররা, কয় টেকা দিলাইরা আমারে? অউ যে আইজ 6 মাস, ফুড়ি আওয়ায় অইগেছে 1 বছর, 6 মাস দিলা পয়সা কড়ি, বাকি 6 মাস যে পয়সা কড়ি বন্ধ করি দিলা, ইতাও দিরাম দিরাম, আমি চললাম কিলা, চললাম কিলা? হে, আল্লায় আমারে চালাইরা। আর হুনো, রাস্তার সাইডে আমি 4 কিয়ার জাগা তুমার নামে রেজিস্টারি করি দিলাইমু সরাসরি। তুমি অনো কিতা করবায় জানো নি? অউ একটা ঘর বানাইলিবায়, বড় করি, কয়েক কুটা দিয়া, ভাড়া দিবায়, ভাড়া অগুইন তুলবায়, খাইবায়, বাকি জীবন অলা কাটাইলিবায়। ঘর ভাড়ায় কুনু সময় তো অইলো রয়েলটি ইনকামও লাখান বেটা, খালি বইয়া বইয়া খাইতায়। আচ্ছা, আচ্ছা রে ফুত, আইও, আইও। আচ্ছা, ওয়ালাইকুম সালাম। দামান গুতা মানষর বাইচ্চা। এরলাগি তো অততার পরেও দামান রাজি অইগেছে আইতে। হুনো, তুমারে এক কথা কই, তারা যখন নত অইগেছে আর ফোন দিয়া যখন তুমারে নের, তারা হাজার যেততাউ মাতউক, তুমি কিচ্ছু মাতবায় না। আর ভাবি ঘরো আইয়া হারলে দরকার অয় আমিও বুঝাইয়া মাতমু। আচ্ছা রে বা, অত কইলা আমার পয়লাউ মুখ বন্ধ করিয়া তো রাখলে। আমার খেয়াল আছিল, অউ যে বিদেশির বউরে নানি কয়েকখান বাখান দিতাম, কিতা কও, তাই বেটিরও শিক্ষা অইযিতো। তাই বেটি অন্তত অখান করতো আছিল নানি, যে দুলাভাই আইন না বাক্কা দিনর মাঝে, আগে গেলে যে মায়া করতো বা, আগে চা, নুডলস কততা খাওয়াই খাওয়াই, অউ যে কয়েকটা দিন একটা ফোন যুদি দিয়া থাকতো, অত নিমক হারাম মানুষ। বুঝছি আমি, বিদেশিও তুমার লাগি খুব মায়া আছে, কারণ অউ যে তাই গেছেগি, ভাবি যে গেছেগি, এরলায় তারা একটু রাগ গুসা করিয়া বই রইছে। রাগ গুসা করতো কেনে বা? রাগ গুসা করতো কেনে? রাগ গুসা তো করতো আছিল আমার গুনতে। কেনে জানো নি? আমারে তো অউ যে ফসা মাল গছাইছে, আমি তো ইনো আইন্না, ঘরো আইন্না অনে দেখি খালি তো মানুষ অইলে অইতো নায়। ঘরর মানুষ লইয়া চলতে অইবো না নি? চলতে অইবো। ঘরর মানুষ লইয়া চলতে পারে না, ইগুরে আমি কিতা ফুতুল রাখতাম নি ঘরো? ইয়ার পরে তো আমি কইলাম, "আচ্ছা, সংসার করিলিমুনে।" অখন কিতা অইছে? মাত কথা তো একটা লাগতো পারে, আমার ছোট ভাই ইগু, হে তো একটু রাগবাল মানুষ, কিতা এখান কইলিছে তার ভাবিরে, তাই ফোন দিলাইছে তাইর বাপরে। আচ্ছা, হুনো। আচ্ছা, আচ্ছা, ও আরেকটা কথা, ভাবিরে আনমু, আনার পরে বাড়িত গেছে, তারপরে মাইর দরবার করবায় না, আত তুলবায় না, আর রাহিরও একটু বুঝাইবায়, কারণ তারও একটু সমস্যা আছে, কারণ এর রাগ। আব্বা, অনো আমার সব কথা নয়। আপনার ফুয়া। আল্লায় তান বুঝেখান হুনাইরা নি আমারে। হ্যালো, কত দিনে রে ফুত আল্লায় তুমার কণ্ঠখান হুনাইরা। কও চাইন কিতা? হ্যাঁ? না, না, না। তুমার বউ যাওয়া লাগতো না। না, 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 না। আমিউ আমার ফুড়িরে, অয়, অয়, তাইর হউর বাড়ি ফাটাই দিরাম, নিজেউ নত অইয়া। অয়, অয়, অয়। না, না, ইতা তুমি চিন্তা করিও না, চিন্তা করিও না। অতদিন তো বাপরে ফোন দিলায়, গাছো তুললায়, তুলিয়া উলিয়া বাদে দেখা যায় মই লইয়া নাই। অয়, অয়, 6 মাস দিলায় বা পয়সা কড়ি, আর বাদে পয়সা কড়ি তো দেওয়া দূরর কথা, ফোনও ধরো না, আখতা আখতা খরচর পয়সা দিতায়। অতা টেকা লাগি আমি টেকাত আছলাম নি? হে? আমিও তো কই, তুমি কান মন্ত্র কই থাকিন পাইলায়। পরে সবতাউ বুঝতাম পারছি রে ফুত, চিন্তা করি দেখলাম, বউবিনির ইজ্জত অইলো তাইর হউর বাড়ি। অয়, অয়, ইনো আর রাখরাম না রে ফুত, রাখরাম না। তুমার বউ থাকবো, অনো থাকবা। অয়, অয়, বাপর বাড়ি যাওয়া লাগতো না, লাগতো না, তুমি চিন্তা করিও না। আর তুমার কুনু খরচ অইতো না, পয়সা কড়ি অইতো, খরচ করাইতাম না। না, না, আমার ফুড়িরে আমারও যেতা আছে, অতা দিয়াউ দিমু। অয়, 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 অয়। আচ্ছা, আচ্ছা, ঠিক আছে। কিতা নিতাম? আসলে পয়সার বড়াই করা ঠিক নায়, অহংকার করা ঠিক নায়। রাখি দেও, রাখি দেও। আব্বা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। রাখি দেও, দামান আইছে, রাখি দেও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ভাবি। হ্যাঁ। তো খবরও লইলা না। শান্তা। আব্বায় ফোন দিলা, ওর লাগি আইলাম। শান্তা, ভাই, আও চাই। আব্বা, খবর দিছলা? খবর দিছলাম রে পুত, চিন্তা করি দেখলাম। বউর ইজ্জত অইলো হউর বাড়ি। আর বাপর বাড়ি আসলে রাখা ঠিক নায়। ফুড়িন বিয়া দিয়া হারলে বাপর বাড়ি আনিয়া রাখা বেইজ্জতি, ইজ্জত থাকে না। মানষে নানান কথা কয়, মানষে তো কয় নানান কথা, ঘরর মাঝেও ঠাই অয় না ঠিক। এর লাগি চিন্তা করি দেখলাম, বউর ইজ্জত আর হউর বাড়ি। অউ এর লাগি রে পুত তুমারে খবর দিয়া আনলাম। হিদিনকু যে বউততা মাতিছি রে পুত, মনো কিচ্ছু নিও না, বুঝছো? বুড়া বাপ হিসাবে মাফ করি দেও। এই বেটি, মাফ চা, মাফ চা, মাফ চা বেটার গেছে। না, না, বলা। আমার ভুল অইছে, মাফ করি দিলাম, আর ইলা ভুল অইতো নায়। দিলাও, ভুল যখন স্বীকার করছে, মাফ করি দিলাও। তালই সাহেবও ঠিক কথা কইছে। ঠিক আছে, ভুল ইনো কুন্তা নাই, ভুল আমারও কিছু আছে। আমিও তো আরো আগে আইয়া তুমারে নিতাম পারতাম। মানষে যখন দেশো থাকউক, বিদেশো থাকউক, তার বউর ইজ্জত ঠিক মতো দিতো পারে, আমি তো আমার বউরও ইজ্জত দিতাম। এর লাগি আমি আব্বার কথা হুনার পরে আমি আইলাম। কারণ তুমি ইনো থাকবায়, ইজ্জতে যদি না থাকো, আমি জামাই হিসাবে আমার কিতার ইজ্জত করবো? ঠিক আছে, এর লাগি আব্বা, আমি আমার বউরে আমি নিমুগি, ইজ্জতে রাখমু।